ইতিমধ্যে আমি কেদারনাথ যাত্রা আরম্ভ করেছো। এটা বর্তমান আছো আমি গুৱাহাটী কামাখ্যা, সো আমার আরম্ভণি অলরেডি স্টার্ট হয়েছে। আশা করো ভালে পাবলে গৈ পাম নিশ্চয়। মই ফুৰাটো দেখাই দিছো আৰু ময়ো ওলাইছো চবৰ লগতে, গতিকে সকলে প্ৰে কৰিব আমি তাতে ভাল কাৰণে যাব পাৰোঁ। আৰু এজন আছে আমাৰ, নমস্কাৰ, দিল্লীলৈ যাত্ৰা কৰিছোঁ, সকলে আশীৰ্বাদ কৰিব কেদাৰনাথলৈ, এটা ভাল কামনা লৈ, মনৰ এটা ভাল বাসনা লৈ আমি গৈ আছোঁ। আমি গৈ আছো কেদারনাথ, বাবা স্থানত যাম। দিলা রোজগার দিলা নিজর ভরি কিয় করুয়ালা হমকো মিলে নহি জিন্দগি আমরা সবাই তোমারিনি সপনে সচ করেঙ্গে রঙো সে ভরেগা ইয়ে জাহান पेड़ पौधों में जीवन बनाएंगे एक स्वस्थ जहां सुये समा है अपनी प्रगति का जरिया सुये समा जब साथ है तो डरना किसे है यहां জীবন ঘরে প্রতি ঘরে আমার সেবা দুয়ার মুখতে হম হে সুখী অর সম্পন্ন CSMI has given us flying wings সপনে সচ করেঙ্গে রঙো সে ভরেগা ইয়ে জাহান पेड़ पौधों में जीवन बनाएंगे एक स्वस्थ जहां ये समा है अपनी प्रगति का जरिया ये समा जब साथ है तो डरना किसे है यहां हम होंगे कामिया ओ हो हो हमी हो मेरी खपोर We shall overcome ओ हो हो हमरा हो नई शपोर Come on.
अभी हम लोग पहुंच गया ऊपर में, ऊपर में भी है एक मंदिर। यह है व्यू, क्या हम घुमा लो यार, मंदिर का व्यू हम लोग दिखा रहे हैं यहाँ में, कैसे क्या प्रथा प्रचलन है। ठीक है, आगे बढ़ते हैं। इधर इस तरीके से है, আমি রেড ফোর্ট আইসো আজি, ভাল লাগিছে, বহুত মানুহ সমাগম হৈছে, আৰু আৰু এনজয় কৰিম, আৰু ইয়াৰ পৰা ইণ্ডিয়া গেট যাম। সো বৰ্তমান আমি আছো লালকিলা দিল্লী, বহুত ভাল লাগিছে, আৰু আমাৰ ষ্টাফ আছে যিখিনি আহিছে আজি, যিটো খুব মানে আনন্দ এটা পৰিৱেশ এটা সৃষ্টি হৈ আছে। Destination CSMI dile prithibir khote sina ki kora kino kom ai bhal lagise duniya mast ekdom stellar yeah dikara Shabbat